Lukurokni bwskangono botol swbaiwi chopropjakha baniya khlainai. Sak dukhu mankha Udaipurni restaurant bugra. Khoroknwi chwla siklani yago chopropjakha khoroksa fast food baniya khlainai. Salbrumni haikhe Udaipur Central Road o fast food baniya khlaiwi nukhung khlai tongjago Gautam Saha mungwi khoroksa chikon baniya khlainai. Salbrumni haikhe phalo phiyogwi baniya khlainani chengo. Horni jorao Gokulpur o tongnai Onto Das tei bini kiching Osim Karai Gautamni phalnogo thangwi rang 100ni dal bora rwnani bagwi sao. Borni kok sama haikeno rang 100ni dal bora rwi rwkha. Yagulo kisa jorani yagulo Onto Das phainai Gautamno dal bora kisa wngkha hwnwi sapaima bai phalnokni bugra bai o kokno twinai kok banglaina chongo. Kok banglaimani kisa jorani yagulono bukcha beer botol tubui Gautamno chopropna chengkha. Abo bai phalnokni bwskangono hao kwlai thangkha tei bini chirik mokrok khorang khnaui gana gini kubuni baniya khlainairok patima thaio phai sopikha. Patimano nukmani yagulo Radha Kishorpur thanao koktwma rohorjakha. Police patima thaio phaina swkangno amchaini baniya khlainairok o khoroknwi chwlano romwi yak kutung khlai police ni thani yapri rwkha. Kubuni bwkhak sak dukhu manai Gautamno bwkhakse sakham nogo tlangwi thangkha tei sak nainairok bono tabuk sak naiwi tongo. Patimano twi police kaisa mamla bo yago nahar. Kishorpur thanai. অলমোস্ট 9টা নাগাদ একটা পেশেন্ট আইছে, নাম হলো তোমার গৌতম সাহা, 42 বছর। তো ওনারে নাকি দুইজন মারছে বাজারে ওনার দোকানে। এখানে আসার পরে আমরা ট্রিটমেন্ট করছি, করার পরে শরীরে বিভিন্ন জায়গাতে আঘাতের চিহ্ন আছিল। আঘাতে আমরা দেখে সেটা সেলাই টেলাই করা হয়েছে। তারপরে তার একটু ব্লাড প্রেশার টেশার কম আছে, প্লাস কিছু এক্সরে লাগবে, সেই কারণে আমরা ভর্তি করছি। হসপিটাল আজকে থাকবো, কালকে এক্সরে টেক্সরে করে তারপরে বাকিটা ডিসিশন নেবো। উদয়পুর মহকুমা হাসপাতালে আছেন? হ্যাঁ, মহকুমা হাসপাতাল। মানে আমরা থানাতে খবর আসে, তারপর আমরা থানা থেকে বেরিয়ে যাই। এখানে সেন্ট্রাল রোডে সামান্য কথা কাটাকাটি নিয়ে বিয়ারের বোতল দিয়ে একজন গৌতম সাহাকে অতর্কিত হামলা করে অতনু দাস আর অঙ্কুর কুরুই, অসীম কুরুই, অসীম কুরুই। এই দুইজনেই গৌতম সাহাকে অতর্কিত হামলা চালায় এবং বিয়ারের বোতল দিয়ে ঘাইটাই দিয়ে। গৌতম সাহা বর্তমানে কোথায় আছে? গৌতম সাহা বর্তমানে ইয়েতে, হসপিটালে আছে, আমাদের এই ইয়েতে, জেলা হাসপাতালে। যারা আক্রমণ করেছে? তারা আমার এখন ইয়েতে লকআপে আছে। রাধাকৃষ্ণ। এটি জঙ্গলাত যে একজন বোতল দিয়ে গাই দিছে। কি নাম যারা গাই দিছে? দোকানদার, তার নাম গৌতম। গৌতম কি? গৌতম সাহা না? গৌতম সাহা, হ্যাঁ, হ্যাঁ। তার কি গাই দিছে না? কি দিয়ে গাই দিছে? বোতল দিয়ে, বোতল। কয়জন তারা ছিল? দুইজন আছিল। দুইজন না? হ্যাঁ। এখন কি পুলিশ নিয়ে গেছে তারারে? হ্যাঁ। কোন জায়গায় ঘটনাটা? এই তো সেন্ট্রাল রোডে। সেন্ট্রাল রোডে না? হ্যাঁ। আমার ভাইয়ের বোতল ভাঙ্গা বলে, আমি তো বাইতে আছি দৌড়ে। তোমার ভাইরে? হ্যাঁ, আমার ছোট ভাই। তোমার ভাইয়ের নাম? গৌতম সাহা। কোন জায়গাতে হয়েছে? ও রেস্টুরেন্ট করে কাউন্টার। কাউন্টারের সামনে। কি কারণে? এটা কোনো কারণে, তারা শুধু শুধু মেরে দিছে। তারা কারা? তারা কারা কইতে পারি না। শুধু আইয়া মারছে? হ্যাঁ? শুধু আইয়া মারছে? হ্যাঁ, তারা ড্রিঙ্ক করে দিছে, ড্রিঙ্ক করে মেরে।